안녕하세요. 반갑습니다. 서울 은평구에 있는 소나무 명주신당의 명주라고 합니다. 반갑습니다. 선생님, 같은 자리에 오른 사람이라도, 그러니까 같은 직급이에요. 응. 두 명이 같은 직급이 됐는데 이 두 명의 사람은 다른 거잖아요. 응. 사실은 다르고. 그러면은 같은 직급에 있지만 누군가는 올라갈 수 있고 누군가는 다시 떨어질 수도 있잖아요. 그러면 그러니까 생일이 같은데도 갈라지는 이유가 뭘까요? 다른 기운 때문에? 사람은 기운은 각기 틀려. 아무리 생일이 똑같아도. 쌍둥이여도 몇 분 차이여도 차이가 있다고. 차이가 있어. 쌍둥이여도 모습은 똑같지만 성향도 다른 게 있고 팔자도 다른 게 있어. 그러면 생일이 같다고 해서 다 같은 는 건 아니야. 그럼 막말로 내 생일이 같으면은 내 생일 같은 사람 나랑 똑같은 나이에 똑같은 띠에 생일하고 시야 그럼 걔도 무당이 돼야잖아. 그렇죠. 그 사람도 무당이 돼야 되는 거잖아. 어. 그렇기 때문에 내가 가지고 나오는 팔자는 어쩔 수 없어. 그래서 다르다. 응, 달라. 알겠습니다. 오늘 가져온 오늘은 두 분이거든요. 이 두 분을 비교해 볼 거예요. 생일이 같으신 분이고 지금 하고 있는 일도 같으세요. 그래서 이 두 분을 비교해 보려고 한번 들고 와봤습니다. 불러드려 볼게요. 네. 정씨야, 장씨야? 근데 봐봐. 생일이 같다고 한들 기운 자체가 달라. 그러면 생일이 같잖아. 4월 18, 4월 18인데 띠는 다르잖아. 그렇죠. 띠 다르시죠. 그러면 이 사람들은 달라. 가는 길이 다르다고. 근데 지금 이 둘 다 남자야? 네, 두 분 다 남자시죠. 응. 이 정씨하고 장씨하고 비스무리하게 들어오는 거는 매한가지 똑같아. 기운적으로는. 그게 좋건 나쁘건. 근데 유별나게 특출나게 지금 더 밝게 들어오는 사람이 장씨야. 장씨나요? 응. 내가 봤을 때. 특출난 기운은 어느 쪽으로 특출나 보이세요? 지금 일적인 거 그냥 통틀어서 모든 걸 통틀어서 기운적으로는. 더 좋으신 거네요. 왜냐면은 근데 이 둘 다 4월생이기 때문에 네. 내가 말하잖아. 공출없지는 않다고. 뭐 이 사람들이 뭐 한 정치만 안 하면 돼 나한테는. 근데 씨도 웃는 거 보니까 또 정치지. 근데 다르잖아. 네. 다르거든. 되게 다른데 이 57도 조심을 해야 되는 게 들어와. 좋은 기운을 갖고 있어도 전반적인. 근데 이 61도 나쁘지는 않아 기운이. 그냥 중간으로 간다고 치자. 네. 근데 이 61도 기운이 나쁜 기운은 아니지만 조금 이 초창기에 내가 꺾이라는 기운으로 들어와. 초창기. 초반에. 올해 초반. 꺾여야 되는 기운으로 들어오고. 그리고 이 60, 이 의사생 61세 이 분은 꺾여서 한번 주춤했다가 지금 서서히 올라오는 시기고, 이 기우생 57살의 이 분은 장씨는 올라오는 거는 쉬웠어. 네. 근데 지금 뭔가 이 사람은 기운이 틀어지면 팍 틀어지라 그러거든 지금. 그래서 좀 내려앉는 시기야. 같은 기운이어도, 그러니까 봐봐. 이 사람 처음에 그렇게 기운이 좋은 사람은 아니고 그냥 중간이었고, 이 사람 초반부터 기운이 좋았다 그랬잖아 내가. 네. 그 해년에 그 기운에 연도에 그 맞게 들어오는 게 있다고. 근데 이 사람 초반은 좋았는데 지금은 안 좋아.
네. 근데 이 정신은 초반에 안 좋았는데 지금은 괜찮아. 지금 자꾸 이 중간권으로 뭔가 들어가려고 하는 시기야. 좋네요, 진짜. 그래서 모든 게 다 좋다고 좋은 건 아니야. 좋은 기운이 많이 가질수록 내가 잘하면 상관이 없는데 내가 못해버리면 그건 빠그라져. 기운 확 뒤집어진다고. 기운도 중요하지만 자기가 잘할 수 있는 것도 열심히 하고 더 노력을 해야 되고 그런 부분이 있어. 아무리 기운이 좋아도 내가 노력하지 않으면 안 돼. 그러면 이 두 분이 올해 지금의 자리로 오르셨거든요. 근데 정 씨는 그 자리를 담당하고 있던 분이 다른 자리로 올라가면서 그 자리가 공석이 되면서 그 자리로 오르신 거고, 장 씨는 그 자리에 있던 분이 안 좋은 일로 나가가지고 그 공석이 된 자리를 메우신 거예요. 그러니까 같은 자리로 올라갔지만 어느 쪽은 나쁜 일로 그 자리를 올라가신 거고 어느 쪽은 좋은 일로 올라가신 거잖아요. 어떻게 보면 그런 것도 뭔가 자리에 그 기운이 영향이 좀 있을까요? 사주의 기운으로 가는 거거든. 네. 사주의 기운이라고. 내가 아까 초반에 뭐라 그랬어. 이 정씨는 61세 의사생 이 정씨는 초반에는 안 좋다 그랬어. 네. 그렇지? 근데 지금 중반에는 뭔가 자리를 잡고 간다 그랬어. 그렇지? 네. 자, 이 장씨는 초반에는 좋았어. 근데 지금 중반에 그 자리에 앉아갖고 자꾸 소리가 나거든. 자꾸 소리가 난다고. 이유 없이. 나는 그냥 그 자리를 메꾼 것밖에 없어, 쟤는. 근데 왜 네가 그 자리에 앉았냐 이거거든. 네가 뭔데? 맞아요. 네가 뭔데 그 자리에 앉아가지고 삿대질을 당하고 있다고. 그러면 이 사람은 자기가 뭔 크게 노력한 거 없이 그 자리에 앉았단 얘기야. 딱 맞는 게 이 두 분이 같은 자리에 앉아 계시는데 이 자리에 맞게까지의 경력의 차이가 그 장 씨는 3년밖에 안 됐고요. 그분은 2004년도부터 그 자리를 연관의 자리를 시작하셨거든요. 그러면은 경력이 상당히 차이 나는 거잖아요. 그럼 딱 그 말이 맞는 것 같아요. 그래서 얼마 안 된 뭐 햇병아리인데 그 자리를 맡은 거고 이분은 맡아도 될 사람이구나라고 생각이 들잖아요. 경력 차이가 있으니까. 근데 이거를 경력을 떠나서 나는 기운으로 보는 사람이고 무당이잖아. 근데 점이라는 거는 말씀을 신에서 해주니까 얘기를 하는 거잖아. 내가 지금 하는 게 점이잖아. 네. 점을 보고 있는데 이 사람과 이 사람의 기운이 나쁘지는 않는데 뭔가 바뀌어 있는 기운이란 말이야. 그치? 맞지? 이 사람은 의사생의 이 정씨, 이분은 그 자리를 오래 지켜왔고 그 자리에 올라가도 큰 소리가 안 나지만 처음에 올라갈까지가 큰 소리가 났을 거라고. 왜 이 사람이 거기 앉냐라는. 근데 얘란다 자꾸. 이 장씨 있잖아. 네. 이 기후생의 장씨는 잘하고 있었던 애야. 열심히 하고 있었던 애인데 그냥 기운이 좋다 보니까 사람들이 봉 하고 띄워준 거거든. 그래도 나는 앉은 자리밖에 앉으래서 앉았어. 근데 사람들이 욕해. 버르장머리 없다고. 근데 이 사람은 내가 해왔던 거를 지키기 위해서 그 자리에 올라간 거거든. 그럼 따지고 보면 이 사람 노력했어 안 했어? 아니 이 의사쌤 나이 많으신 노력한 거잖아. 노력한 거죠. 그쵸? 노력의 결과가 보이는 거고 얘는 노력이 없이 위에 올라가 버렸잖아. 정씨는. 장씨는. 그 차이점이라고. 내가 그랬잖아. 기운이 좋으면 그 좋은 기운을 달려갈 것 같으면 나도 노력이 있어야 된다고. 인간의 노력이 필요하다고. 내 아무리 좋은 기운이 있어도 인간이 노력하지 않으면 그 기운은 꺾여. 그럼 이 두 분이 리더의 자리에 있다면 어느 쪽이 좀 더 리더로서 좀 더 잘 이끌어 나가실 것 같아요? 솔직히 이 둘의 성향이 너무 달라. 그래요? 나는 내가 봤을 때 이 51세는 패기야. 패기와 열정이야. 근데 여기 61세 의사생 이분 정씨는 인내야. 인내로 올라왔고 인내심으로 왔고 그러니까 기량으로 따지면 요 사람이 정씨가 더 많겠지. 리더로서의 기량은. 근데 여기는 패기고 여기는 노련함이야. 그 차이야. 패기와 노련함. 그러면 이 패기는 계속 할 수 있을까요?
선생님 말씀대로 이분이 그 당을 이끌어가려고 노력은 하지만 선생님 말씀대로 얼마 되지 않은 사람이 그 자리에 앉아서 당에서도 뭔가 시끌시끌한 건 사실이에요. 그래서 이분이 잘 이끌어갈 수 있을까요? 그 리더로서 할 수 있을까요? 못하지는 않아. 못하지는 않게는 나와. 근데 솔직히 자기도 힘들어해 지금. 엄청난 책임감을 갖고 있나 봐. 그 자리가. 비판도 받아야 되고 칭찬도 받아야 되고 모든 시선 집중이 이 사람한테 가 있거든 지금. 맞죠. 이 사람한테 가 있으니까 이 사람이 내가 안 하면 안 된다는 이 압박감이 되게 세. 그러니까 뭔가를 자꾸 시도를 하려고는 해. 시도야. 시도는 하는데 그게 자꾸 무산되는 걸로 보이거든. 자기를 안 따라주니까. 응. 그럼 정 씨는 좀 어때요? 정 씨는 그 자리에 오르고 되게 다른 사람들도 많고 했어요. 근데 그 자리에 오르고 나서 구설이 좀 많아요. 왜냐면 이 정신은 내가 해왔던 그 가닥이라는 게 있어. 해왔던 이 어쩔 수 없는 이 사람의 무의식적으로 나오는 습이라는 게 있어. 이 습을 뭔가 만약에 예를 들어서 공산당의 느낌이야. 그러면 그거를 추구하는 사람인 거야. 그러기 때문에 왜 시대가 우리는 민주사회잖아. 그죠. 민주사회인데 민주사회로 봐야 되는데 이 사람은 꼬장이 있는 거거든. 꼰대라는 이 가오가 엄청 있는 거거든. 그래서 내가 이 자리까지 올라가기에 자기 노력도 있고 나의 꼰대적인 마인드도 가지고 있던 거라고. 근데 그거를 쉽게나 못 놓지. 그런 것 때문, 그런 고집 때문에 구설을 엮일 수밖에 없다. 당연하지. 이 사람은 그전부터 몰라. 다른 게 아니고 하여튼 이거 뭐 한두 가지로 이 구설은 계속 올랐다 그래. 맞아요. 한두 가지로. 딱 여러 가지도 아니래. 딱 한두 가지래. 맞아요. 이걸로 구설을 계속 하는데 아니야 달라 이 자리에 앉았는데 또 구설이야. 어쩔 수 없어 구설 당하는 사람들은. 얘는 갑자기 지도 어안이 벙벙하게 올라간 거야. 될 줄 몰랐는데. 그냥 됐으면 좋겠다는 욕심은 있었겠지. 근데 돼버렸잖아. 막상 되고 나니까 뻥뻥뻥 자꾸 친대. 그러니까 자꾸 되고 싶다는 욕심은 있었지만 막상 되고 나니까 받아들이는 게 너무 커. 그렇죠. 이 사람이 한정되어 있어. 올라야 할 사람이 많죠. 한정되어 있는데 모든 사람들이 이 사람을 바라봐. 이 당에서. 그리고 예를 들어서 이런 거야. 너 두드려 맞아도 너 힘이 있잖아. 너 아직 젊잖아. 버틸 수 있다 이거야. 알겠습니다. 이 두 분 누군지 알려드리고 좀 더 질문해볼게요. 정 씨는 민주당 대표 정청래님이고요. 장 씨는 뭐? 국민 정청래. 그리고 장 씨는 국민의힘 당대표 장동혁입니다. 국민의힘? 네, 당대표. 두 분 다 당대표. 장동혁. 나 누군지 모르겠어. 그러면은 사진을 한번 보여드릴게요. 이 두 분의 관상도 좀 다르시거든요. 나 또 욕 들어먹은 거 아니야? 너 진짜 왜 그래요, 피디님, 나한테? 무당이 돼갖고, 정치하는 사람들을 모른다 그러고, 막 욕 들어먹으면 어떡해? 무식하다고. 이 두 분이신데, 야, 둘 다 있잖아. 누가 본인의 띠 아니랄까봐. 네. 눈에서 닭띠에 가지고 있는 기운적인 걸 가지고 있고, 뱀띠에 가지고 있는 기운적인 걸 가지고 있어. 눈에서 또 팍 티나. 그래. 맞아요. 그런 느낌이요. 그러기 때문에 이 둘은 섞을 수가 없어. 공존이 안 돼. 근데 공존을 해야 되는 거잖아요. 왜냐면 여당, 야당이 존재해야 민주주의 사회가 유지되는 거니까. 근데 이 둘만 보고 공존이 될 수가 없다고. 그 밑에 사람들이 공존하게끔 만들어주는 거지. 그리고 딱 봐도 노련미와 패기야. 눈에서도 그게 나와. 이
정청래라는 이 의원은 네. 말을 잘하는 게 아니야. 그러면요? 말보다는 이 실천이 빨라. 맞아요. 그래서 그 지역구를 담당하고 계실 때도 4선이 나오셨어요. 실천 때 실천이 빨라. 해가지고. 그 노련미의 그 능숙함의 그게 딱 눈에 나와. 예리한 게 나와. 근데 이 장동혁 같은 경우에는 말이 앞서는 게 많아. 맞아요. 근데 그 말을 내가 지키려고 하고 밀어가려고 하는 것도 강해. 장동혁이가. 엄마야. 너 이렇게 말하면 또 욕들 먹는 거 아니니? 장동혁 의원이. 네. 그렇기 때문에 정말 딱 봤을 때 노련미와 패기야. 지금 딱 왜냐면 이 장동혁이라는 사람이 되게 무겁게 들어와. 무겁게 들어온다. 입이 조금 무거운 사람일 수도 있어. 무겁게 입이 조금 무거운 사람일 수도 있는데 핵심의 포인트를 찍는 사람이야. 전에 하던 직업과도 연관이 있을까요? 그런 말이 무겁거나. 언변이 좋잖아. 이 사람 언변 되게 좋아. 내가 그랬잖아. 정청래 의원의 노련미가 있다면 이 사람이 말빨이 있다니까. 맞아요. 말에 힘이 있다니까. 화술에 힘이 있다니까. 연설하는 게 쇼츠로 막 돌아다니는데 되게 말을 잘하시더라고요. 그래서 누구를 하나를 두고 지지를 할 수가 없는 게 왜 우리나라 사람들이 어린애기부터 노인까지 다 있잖아. 네. 그러면은 이 어른들은 이 정청래를 본다고. 그렇죠. 그치? 노련하고 근데 이 집 패기와 열정이 있는 대학생 젊은이들은 이 장동혁을 볼 거라고. 그렇죠. 이게 확 나눠지잖아. 선부터 뚜렷하게 나눠져. 그러니 이 당에서 합의를 보려고 하는데 합의가 잘 안 돼. 이 둘은 합의가 안 돼. 왜? 이 사람이 원하고 정청래 의원이 원하는 거와 장동혁 의원이 원하는 게 다 틀려. 내세우는 것도 틀리고. 그러면 이렇게 말하면 안 되는데 윗대가리라고 벌써 위에서부터 티가기가 나는데 밑에 있는 사람들은 그걸 지지하고 받쳐줘야 돼. 당에서. 그러니까 나름 그러니까 정청래 보고 이런 거는 약간의 왜 밑에도 어린 사람들이 있을 거고 늙은 사람들도 있을 거고 다 있을 거 아니야. 네. 근데 이 정청래 보고 그건 조금 아닌 것 같습니다. 마인드를 조금 바꾸셨으면 좋겠습니다. 뭐 이럴 수도 있어. 그리고 또 장동혁 보고 또 너의 패기는 알겠어. 너의 열정은 다 알겠지만 지금 이 시기 아니니까 지금 이 시기 이렇게 나타나면 안 돼. 너 말 좀 조심해야 돼. 이럴 수도 있다고. 반대야. 완전 반대로 나와. 생각하고 말하는 것도 다 반대야. 나는. 그럼 이 두 분이 어쨌든 뭐 당은 다르지만 어쨌든 같은 자리에 앉아서 당을 이끌어 가야 할 그런 책임이 있는 자리에 앉아 계시잖아요. 그런 자리에 앉아 계시는데 하반기의 기운으로 봤을 때 누가 더 당을 후하게 지금 네. 이렇게 봤을 때 솔직하게 기운으로만 따져서 기운으로 보면은 장동혁 의원이 기운이 좋다 그랬는데 자칫하면 빠그라진다고 네. 뒤집어진다 그랬지. 네. 내가 봐도 뒤집어질 거야. 왜냐면은 이 당 자체가 지금 힘을 뺏기고 있어. 맞죠. 누구시 때문에. 맞죠. 아름다운 분 때문에. 그래도 그 정청래 의원님이 내란당 해산시켜야 된다. 계속 그렇게 말씀하시고 계시죠. 근데 국민의힘 당 의원들을 보면 그래도 자기네가 지켜온 게 있기 때문에 그걸 포기를 못해. 넘겨주겠냐고. 안 넘겨준다고. 그래서 지금 어쩔 수 없는 이 판도 구조 모든 상황으로 봤을 때 국민의힘이 당이 약할 수밖에 없어. 지금 다 캐고 있잖아. 그렇죠. 다. 근데 다 지금 모르세요. 법관에서 법정을 하고 있는데 법관에서 때리고 있는데도 모르세요를 하잖아. 그러니까 여기가 지금 많이 약할 수밖에 없지. 그 아름다운 분들 때문에. 그럼 내년은 좀 어떨까요? 지금보다 내년이 좀 나을 수도 있잖아요. 이 결과물이 지금은 나와 있다고 하지만 제대로 결과물이 확 정해진 건 아니거든. 네. 이 결과물로 인해서 좌지우지가 돼.
근데 이미 나는 국민의힘이 조금 꺾여 있다라고 봐. 이미. 그럼 어렵다. 내년에도 비슷할 것이다. 그러면은 내가 본 느낌은 어찌됐건 간에 자기네 당에 있었던 전 대통령님이 사고를 치고 문제가 됐잖아. 그러면 그거는 일단은 인정을 할 건 할 거야 아마. 내가 볼 때 인정할 건 할 거야. 모르세요 가지는 않아. 왜? 여기에 지금 냉정함이 들어와. 이 당 안에서 서로의. 일단은 우리 당을 살려고 보자. 아니다. 정권을 살려고 이 전 대통령을 살려야 된다. 이런 싸움이 들어와 여기서. 근데 내가 봤을 때는 와 심장 겁나 뛰어 나 지금. 기싸움 장난이 아니야. 근데 내가 봤을 때는 왜 이미 이 당에서 밀어붙이려고 하는 사람들의 힘이 이 전 대통령 말고 새로운 걸 밀어붙이려고 하는 사람들이 인정할 건 인정하자 이거야 이제는. 인정하고 이거 우리가 인정하고 대신 우리 당에서 여태까지 지켜낸 건 지켜내자 이거거든. 그러면 자기네는 제도라든지 진실된 것만 보여줄 수밖에 없어. 그렇죠. 패가 없거든. 알겠습니다. 마지막으로 이 두 분이 각각에서 당 대표로서 뭐를 더 조심하면 좋을지 말씀해 주세요. 뭐를 조심하면 각각 두 분 각자 마지막으로 뭘 조심해야 될지, 뭘 겸비하면 좋을지. 당도 지켜야 되는 것도 사실이고 내가 버텨야 되는 것도 사실이야. 이 기싸움이야 이거는 막말로. 그리고 국민들이 바라보는 시점이 굉장히 지금은 뚜렷해. 엄청난 뚜렷함이 들어온단 말이야. 자칫 이 둘 다 똑같아. 자칫하면은 욕 들어 쳐먹어. 그렇기 때문에 내가 누군가 뭐 정청래 의원을 가지고 얘기하는 거 장동영 의원을 갖고 얘기하는 게 아니라 둘은 똑같은 자리에서 똑같게 지금 하고 있지만은 요거 많이 들어먹는 거는 정동영 의원이다. 장동영 의원이고 정청래 의원은 꼰대 마인드 때문에 자꾸 당에서 좀 그러지 말고 제재를 많이 하는 경우가 많아. 그래서 그거는 뭐 이걸 더하고 이걸 덜하고가 아니야. 본인네들이 느끼고 받아들이고 이 당끼리 싸울 필요가 지금 없는 게 왜냐하면 어차피 무너진 건 무너진 거고 올라간 건 올라갔어. 그건 기존사실이라고. 그러면은 국민들의 눈으로 봐야지. 그게 제일 정확하지 않을까 나는? 난 누구의 편을 안 들렸어. 왜? 듣기도 싫어. 근데 본인들이 현명하게 선택을 한다면 국민의 눈으로 봐야 돼. 알겠습니다.